我哋美食新聞週報每個星期都會為大家緊貼輪住買唔同嘅着數優惠，即刻睇下本週人氣輪住報有咩特選美食啦！君南麵包廠經典忌廉筒簡直可以稱得上係用心之作啊！由猜皮、烤焗到加入忌廉等等嘅步驟，總共要花費超過8個鐘。忌廉全人手製作，口感幼滑細緻，甜度經過精心調整，達至甜而不膩，就咁咬一啖都有滿滿嘅幸福感啊！港晶酒店 YMCA 在林角環球美食自助午餐，為你準備咗琳琅滿目嘅環球美食，包括多款新鮮刺身、蒸比目魚、燒有骨牛肉西冷、即煮泰式船麵等等，合共70款美食，仲有超過10款甜品，一定可以令你食到捧住個肚走啊！灣仔六國酒店 Le Menu 西餐廳推出果釀花語下午茶自助餐，融合水果同花卉元素做主題，色彩斑斕嘅鹹甜美點將會為你呈現一場視覺同味覺嘅盛宴，約埋班 friend 一齊享受下悠閒時光啦！想享受 CP 值高嘅日本 A4 和牛壽喜燒，令和鍋物酒場嘅令和2人前啱晒你。精選菜式包括富士山火焰脆脆薯仔沙律、鹿兒島 A4 堅格和牛海膽飯卷、壽喜燒鍋配150g A4 堅格和牛，超豐盛，勁滿足啊！富林皇宮醬皇脆皮燒雞，鹽蒜新鮮靚雞，口感香脆，皮酥肉嫩，仲係傳統粵式名菜，配埋富林特調醬皇豉油食，味道鮮美，斬料加餸，屋企人實滿意啊！睇啱有咩心水味，即刻拎起你哋嘅手機一齊搶好嘢啦！